హాయ్ గైస్, అందరికి గుడ్ మార్నింగ్. సో నేనైతే ఒక వీడియో పెట్టాం, అది కాపరేట్ ఇష్యూ రావడం వల్ల డిలీట్ చేస్తాను. సో ఏమనుకోద్దు. సో నేను చెప్పేది ఏంటంటే, అలా జిమ్కి వెళ్ళే దారిలో మీరు గుర్తొచ్చారు అనమాట. సో నాకైతే వర్షాకాలం స్టార్ట్ అయింది అనిపించింది. సో మీరు చూసుకోవచ్చు క్లైమేట్ కూడా ఎలా ఉందో. సో అందరూ ఈ వర్షాకాలం వచ్చింది కాబట్టి మనమైతే కొంచెం చేపలు అయితే కొంచెం జాగ్రత్తగా చూసుకోవాలి. సో మెయిన్ థింగ్ ఏంటంటే, కొంచెం వాటర్ కూర అనేది చాలా కష్టం, అప్పుడప్పుడు అవుతుంటది. అది కాదు గైస్, ఇప్పుడు మీరంటే రైస్ అనేది లేదా పారాసైట్స్ ఏదైనా సరే ఒక పురుగు కానీ స్టార్ట్ అయిందంటే ద డెవలప్మెంట్ అనేది ఎక్కువైపోతుంది. సో మీరు చూసుకోవాలి, ప్రతి దానికి మనం మెడిసిన్స్ అనేవి వేసుకొని జాగ్రత్తగా వాటర్ క్వాలిటీ చెక్ చేసుకొని, చేపలు కూడా మనం స్టాక్ తెచ్చినప్పుడు లేదా నా దగ్గర నుంచి తీసుకెళ్ళినప్పుడు లేదా బయట ఎక్కడైనా కొన్నప్పుడు కూడా మీరు ఒకసారి చెక్ చేసుకుంటే చాలా మంచిది. సో ఏవైనా డిసీజ్ ఉన్న చేపలు క్వారంటైన్ ట్యాంక్ లో పెట్టి క్వారంటైన్ చేయండి, మిగతా చేపలతో కలపొద్దు. సో ఈ స్మాల్ స్మాల్ ప్రికాషన్స్ తీసుకుంటే మనకి ఇది వర్షాకాలం ఒడ్డెక్కిపోయినట్టే. సో ఇక నెక్స్ట్ వీడియోలో కలుద్దాం.